這个聖經講自家知哦，在箴言書14第17節哦，自家毋愛吂傷血哦，意思麼个？毋愛吂發性哦。但係呢，因為自家吂發性、吂傷血，表示自家恁戇个人。但係个有聰明智慧个人，自家有隻忍耐个心。聰明智慧分自家能知，曉來處理這个問題，這个痛苦，別儕人講自家个壞話，自家有聰明智慧來對付佢，自家毋會吂發閼，毋會吂傷血。因為到這个以弗所書4:26節佮27節恁樣講到，係哪儕恁吂發閼，都恁跌落，會跌落罪惡个方面。係講自家會跌落罪惡个方面，意思係講毋好等日頭落山正解決。意思講，愛猛猛解決，係講自家有相吵有毋好个講，別儕兩公婆有毋好，別儕兄弟姊妹有毋好，猛猛解決佢，解決忒佢，毋好到天光，毋好到日頭落山，對嗎？因為這个聖經樣講來聽，毋好分這个邪靈撿這个機會。係講自家到天光樣來解決，講分這邪靈撿機會，自家各對各，面拗拗大家，該都係毋強樣人。所以自家愛放猛解決，所以也講，毋好吂傷血，毋好吂發閼，放耐心來。阿們。